유명 속담 분석 55. 새 발의 피. 속담의 의미와 기원. 새 발의 피는 아주 적은 양이나 하찮은 것을 비유적으로 이르는 말입니다. 의미. 극히 적은 양새의 발은 매우 가늘고 작기 때문에 그곳에서 나오는 피는 양이 매우 적습니다. 이를 이용하여 아주 적은 양의 무언가를 표현할 때 사용합니다. 하찮은 것. 새 발의 피는 양이 적을 뿐만 아니라 의미나 가치가 없는 것으로 여겨지기도 합니다. 따라서 중요하지 않거나 하찮은 것을 비유할 때도 사용됩니다. 기원. 새 발의 피의 정확한 기원은 알려져 있지 않지만 오랜 시간 동안 관용적으로 사용되어 온 표현입니다. 새의 발에서 피를 뽑는다는 행위 자체가 비현실적이고 무의미하게 느껴지기 때문에 이러한 점이 하찮은 것이라는 의미와 연결되었을 가능성이 높습니다. 비슷한 표현. 조족지열. 새 발의 피와 같은 의미를 가진 한자어입니다. 목이 다리에 피만하다. 새 발의 피와 유사하게 극히 적은 양을 비유하는 표현입니다. 새알 꼽재기만 하다. 매우 적은 양을 나타내는 또 다른 표현입니다. 예시. 그 돈은 내게 새 발의 피도 안 돼. 그런 작은 실수는 새 발의 피에 불과해. 이 외에도 궁금한 점이 있다면 언제든지 질문해 주세요. 속담의 활용 사례. 1. 이번 프로젝트 예산 삭감은 새 발의 피에 불과해. 이 정도로는 문제를 해결할 수 없어. 회사에서 프로젝트 예산이 삭감되었지만 삭감된 금액이 너무 적어 문제. 해결에 도움이 되지 않는 상황을 표현할 때 사용할 수 있습니다. 이 친구야 힘내. 지금 겪는 어려움은 앞으로 네가 살아가면서 겪게 될 고난에 비하면 새 발의 피일 거야. 친구가 어려움을 겪고 있을 때 장차 겪게 될 더 큰 어려움에 비하면 지금의 어려움은 사소한 것이라고 위로하며 용기를 줄 때 사용할 수 있습니다. 3. 그 사람이 준 도움은 새 발의 피만도 못했어. 오히려 상황을 더 악화시켰지. 누군가의 도움이 오히려 상황을 더 나쁘게 만들었을 때 그 도움이 무의미하고 하찮았음을 표현할 때 사용할 수 있습니다. 4. 네가 잃어버린 돈은 내게 새 발의 피도 안 돼. 걱정하지 마. 친구가 돈을 잃어버렸을 때 잃어버린 돈의 액수가 자신에게는 아무것도 아니므로 걱정하지 말라고 말하며 위로할 때 사용할 수 있습니다. 5. 지금까지 노력한 시간이 아깝다고 생각하지 마. 앞으로 네가 이룰 성공에 비하면 새 발의 피일 뿐이야. 지금까지 노력했던 시간이 아깝다고 좌절하는 사람에게 앞으로 이룰 성공에 비하면 지금까지의 노력은 아주 작은 부분에 불과하다고 격려할 때 사용할 수 있습니다.